ހެނދުނު ހެނދުނާ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ދެން މޫސުމްގެ ވާހަކަ އަޅުމެން ފަށަމުންވެސް ކޮންމެސް ވަރަކަށް ދައްކާލިން. އެހެންނު؟ އެހެން. މޫސުމަށް ބަލާލާ އިރު މި ހަމަގައިމުވެސް ދެން ޝަހުމެން މާލެ ސަރަހައްދުގަ އުޅޭތީވެ މާލެ ސަރަހައްދަށް އެކަނިވެސް ހަމަ ވަރަށް ވަރަށް ވިއްސާރަކޮށް މި ދަނީ. ދެން މިހާރު ހުދު ސަމާލުވެސް ނެރެފަ މިވަނީ 11 ގަޑި 45 ހިނގުމާ ހަމަ. އެހެމަ އޭރަށް ވަންދެން ހަމަ މި ވަރަށް މޫސުމަށް ސަމާލުކަން އެބަ ދޭން ޖެހޭ. އަޅުމެން މި ބޭރަށް ނުކުންނައިރަށް މިސާލަކަށް ތަނަކަށް ދާން ލަސްވެފަ ހުންނަންޏާ މި ތަންކޮޅެއް ކުރިއަށް ގަޑި ލައިގެން އެތަނަކަށް ދިއުމަށް ނުކުތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުމެން ހަމަ މި މޫސުމުގެ އަޕްޑޭޓްސްތައް މިހެން އަޅުމެން ދައްކާއިރު ދެން މި އަބަދު އަބަދު ދައްކާ ވާހަކައެކޭ އެހެން ބުނާނެ. އެހެންނަމަވެސް މިހާރު ދެން އަޅުމެން ގުޅާލައިފަ މިވަނީ ހަމަ ގައިމުވެސް މި މައުލޫމާތު އެންމެ ރަނގަޅަށް ދެވޭނެ ފަރާތަށް މޯލްޑިވްސް މީޓިއޮރޮލޮޖިކަލް ސަރވިސަސްއާ އަޅުމެންނަށް ގުޅާލައިފަ މިވަނީ. މީޓިއޮރޮލޮޖިސްޓް މުހައްމަދު ޝަހުދާ އަޅުމެން ވާހަކަ ދައްކާލާނެ. އައްސަލާމު ޢަލައިކުމް. ޝަހުދު ކިހިނެއްތޯ؟ ދެން ކިހިނެއްތޯ މި ރާއްޖޭގެ މޫސުން ލަފާކުރަވަނީ؟ މޫސުން ތަންކޮޅެއް ގޯސް ދުވަސްވަރެއް، ކިހިނެއްތޯ މޫސުން ލަފާކުރަވަނީ ކުރިއަށް އޮތް 24 ގަޑިއިރަށް؟ އާދެ، މި އަޅުމެން ހަމަ މޫސުމްގެ ވާހަކަ ދައްކާލާއިރު ހަމަ މި ދެންމެސް ފާހަގަކޮށްލި ހަމަ މި ކުޑަކުޑަ ޓެކްނިކަލް މައްސަލައެއް ދެންމެ ދިމާ ހަމަ ގައިމުވެސް މި ޝަހުދްގެ އަޑު އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން. ދެން މޫސުމްގެ ވާހަކަ އަޅުމެން މި ދެންމެ ޝަހު ފަށާފަ ވަކި ހިސާބަކުން ކުރުވެސް މި ކޮށްލީ މި މީޓިއޮރޮލޮޖިކަލް ސަރވިސަސް މެދުވެރިކޮށް އެ މައުލޫމާތުތައް ގެނެސްދިނުމަށް. އެހެންނަމަވެސް އަޅުމެންނަށް ދެއްކޭނެ ކަހަލަ، ދައްކަން ޖެހޭނެ ކަހަލަ މުހިއްމު ވާހަކައެއް ދައްކަން ވެގެން މިއުޅެނީ. މި މުޅި ހަފްތާއެއް ބަލައިފި ކަމަށް ވާނަމަ، ފެށިގެން މި ދިޔައީ ހަމަ މިދިޔަ ހަފްތާގެ މެދުތެރެއިން ހާ ހިސާބުން ހަމަ ވަރަށް މޫސުން ގޯސްކޮށް މިދިޔައީ. ހަމަ އޭރުން ފެށިގެން މިއަދާ ހިސާބަށް އައިރުވެސް ހަމަ މި ވާރޭ ވެހޭ ފެންބޮޑުވެ ދޭތެރެ ދޭތެރެއިން ހަމަ މާލެއިން އެކަނި ކަމަށް ބަލާލައިފި ކަމަށް ވާނަމަވެސް ހަމަ އޮއްސާލާފަ ދެން މިހެން ހުއްޓާލައިފިއްޔާ ހަމަ ގައިމުވެސް ފެންގަނޑު ހަމަ ފުދޭ ވަރަކަށް އޮވޭ. ދެން އަޅުމެން ހަމަ މަގުތަކުގެ ވާހަކަ މިހެން ދައްކާލާއިރު، ފެން މިހެން ނޯންނަ އިރެއްގަވެސް އަޅުމެންނަށް ފެނޭ ހަމަ ކުނި އެއްޗިހި މިހެން ވަރަށް ބޮޑަށް ހުރޭ. އެހެންވީމަ އެ ވާރޭ ވެހިފަ ފެން ބޮޑުވެފަ އޮންނަ އިރަށް ބޭރަށް ނުކުމެފަ ދެން ގެޔަށް ވަންނައިރު ފެންވެރުން އެ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމަ މިއާ އެކީގަ ބައެއްފަހަރު ބައެއް ގޭގެ އެކި ތަންކޮޅެއް މިހެން ފެން ބޮޑުވެއްޖެ ކަމަށް ވާނަމަ ގޭތެރެއަށް ފެން އެބަ ވަދޭ. އެހެންވީމަ މިކަންކަމަށް ވެސް ތިބޭފުޅުން ރައްކާތެރިވެ ތިއްބަވާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. ދެން މި އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އެމްއެންޑީއެފްގެ ފަރާތުން ވެސް މިވަނީ ހަމަ މާލޭގެ އެކި ސަރަހައްދުތަކުގަ މި ފެން ހިންދާ ޕަމްޕު މި ބަހައްޓާފަ. ދެން އެގޮތުން ސަލްމާން މިސްކިތް ކައިރި މި އާއްމުކޮށް އެންމެ ފެން ބޮޑުވާހެން ހީވާ ސަރަހައްދުތަކުގަ ހަމަ މި ވަރަށް މި ހަރަކާތްތެރިކަމާއެކު ވަރަށް މި މިހާރުން ފެށިގެން ހަމަ ތައްޔާރީތައް ވަމުން މިދަނީ. ދެން އަޅުމެން ހަމަ މި މޫސުމްގެ ވާހަކަ ދައްކާލާއިރު މާލެ އެކަނި ބަލާލިކަމުގަ ވާނަސް ވަކި ސަރަހައްދުތަކަކީ ހުދާ ފާހަގަކޮށްލި ހަމަ ވަރަށް ތިރި ގެތައް ތަންކޮޅެއް ތިރީގަ މި ހުންނަނީ. ފެން ވަނުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވެގެން އެބަދޭ. ހިފާ ގެންގުޅޭ ސާމާނު ހަމަ މި މިހާރަށް މާލެ ބަލާލައިފި ކަމަށް ވާނަމަވެސް އަދިވެސް ހަމަ މި އެ ގޭ ހަމަ ބިމުގަ މިހެން މި ހުންނަ ގޭގެ މިސާލަކަށް މި ބުނީ އެއް ފްލޯގަ ހަމަ ތިރީގަ މިހެން ހުންނަ މި އެ ގޭގޭގައި ހަމަ މި ބަސްތާތައް ޖަހާ މިކަހަލަ ކަންކަން ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަޅުމެން ހަމައެކަނި މާލެ ސަރަހައްދުގެ މޫސުން ގޯސް ވާހަކައެއް ނޫން. އަޅުމެންނާ އެންމެ ގާތުން އަޅުމެން އަވަށްޓެރި ސްރީލަންކާގެ ވާހަކަ ދައްކާލުން ހަމަ ވަރަށް މުހިއްމު. މިހާރުގެ ހާލަތަށް ބަލާފި ކަމަށް ވާނަމަ މަޑުމަޑު މި ތޫފާންގެ އަސަރު މި ކެނޑެމުން މިދަނީ. އެހެންނަމަވެސް ހަމަ މި ރައްކާތެރި ސަރަހައްދުތަކަށް މީހުން ބަދަލުކޮށް، މި ލިބުނު ގެއްލުންތަކަށް ބަލާލާފި ކަމަށް ވާނަމަ މިހާރު ޓީވީ ސްކްރީނުން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މި މިހާރަށްވެސް ހަމަ ފެންގަނޑު ބޮޑުވެފައި މިންވަރު އެ ފެންނަނީ. ދެން ހަމަ ވަރަށް ގިނަ ބަޔަކު ސްރީލަންކާ ބަލާއިރު ވަރަށް ގިނަ ބަޔަކު ހާލުގަ ޖެހިފަ މިވަނީ. ދެން މިހާރު މި ލަންކާއަކީ ވެސް ހަމަ މި އިޤްތިޞާދީ ގޮތުން ހަމަ ވަރަށް ހާލުގަ އޮވެފަ މި މަޑުމަޑުން ކުރިއަރަމުން އައި ގައުމެއް. އެހެންނަމަވެސް އަނެއްކާވެސް ހަމަ އެއްކަލަ ރިހޭ ފައިމައްޗަށް ފޮއެ ވެއްޓުން ކަހަލަ ކަމެއް ލަންކާއަށް މި ދިމާވީމަ. މިއަދު ލަންކާއަށް ދެން އިތުރަށް ހިންދަމާލެވެން މިއަންނަނީ ގިނަ ބައެއްގެ އެހީތެރިކަން އެ ގައުމަށް ލިބިގެން. މިހާރު ހަމަ ތިބޭފުޅުންނަށް ތި ޓީވީ ސްކްރީނުން ފެންނަ މި ހަމަ އެތެރެ މަގުތަކުގަ ހަމަ ލޯންޗްގަ މީހުން މި ހަމަ ތަންކޮޅެއް މި ހިކި ސަރަހައްދަކަށް ގެންދިއުމަށް މި ހަރަކާތްތެރިވަމުން މިދަނީ. ދެން މި ދާދި ފަހުން ހަމަ އިޤްތިޞާދީ ބޮޑު ގޮންޖެހުމަކުން އަރައި ގަނެ ހަމަ މަޑުމަޑުން މި އިއާދަވަމުން ގޮސް މިހާރު އަނެއްކާވެސް ހަމަ ވަރަށް ބޮޑު ގެއްލުމެއް މި ކުރިމަތިވެފަ މިވަނީ. ދެން އަޅުމެން ހަމަ މި މަންޒަރުތަކުން ވެސް ފާހަގަ އެބަވޭ ހަމަ މި ހިތްވަރު ވަރަށް ބޮޑަށް އެބަހުރި. ހަމަ މި ތުއްތު ކުދިން ވެސް ހަމަ ވަރަށް އެ ބިރުވެރިކަމާ އެކަމުން އަރައިގަނެ ހަމަ އެ އުފާވެރިކަން ފެނިގެން އެބަދޭ އެ އެހީތެރިކަން ލިބޭ ހިސާބުން. އެހެންވީމަ މި މިހާރަށް ހަމަ މި ލަންކާގެ ހާލަތަކީ ލަންކާގެ މި މޫސުން މިހާރަށް ބަލައިފި ކަމަށް ވާނަމަ، މި ތޫފާން މިހާރު މި ދަތުރު ކުރަމުން މިދަނީ މި ބޭ އޮފް ބެންގަލްއާ ދިމާލަށް. އެހެންވީމަ އެ ހިސާބުގަ މި އުޅެނީ. އެހެން ނަމަވެސް ހަމަ ދެން މި އޮންނާނީ މި ކަމުން އަރައިގަތުމަށް ކުރެވެން އޮތް މަސައްކަތެއް ކުރުން. ދެން ހަމަ ފެން ގާތްގަނޑަކަށް ބައެއް ހިސާބުތަކުގަ 7 ފޫޓަށް، 5 ފޫޓަށް އަދި އެއަށްވުރެ ވެސް ހަމަ މި ބޮޑަށް ފެން ބޮޑުވެފަ ހުރި ސަރަހައްދުތައް އެބަހުރި. ދެން އަޅުގަނޑު ފަށަމުންވެސް ފާހަގަކޮށްލިން ދިވެހިން ފުދޭވަރަކަށް ގިނަ އަދަދަކަށް އުޅޭ ގައުމެއް ލަންކާއަކީ. ކޮންމެސް ވަރަކަށް ދިވެހި ބައެއް އާއިލާތަކަށް ވެސް ހަމަ މި ފެނުގެ އަސަރު ކޮށްގެން ހަމަ މި އެހީތެރިކަން ފޯރުކޮށްދީފަ އެބަވޭ ހައިކޮމިޝަންގެ ފަރާތުން. ދެން ހަމަ އެހީތެރިކަމަކަށް ބޭނުންވާ ކަމަށް ވާނަމަ އެބޭފުޅުންނަށް ހަމަ ގުޅައިގެން ކަންކަން ކުރިއަށް ގެންދިއުން މީ އެންމެ ރައްކާތެރި ގޮތަކީ. ދެން ހަމަ ލަންކާގަ ދިރިއުޅުއްވާ ދިވެހިން ވެސް ރައްކާތެރިކަމުގެ ފިޔަވަޅު އަޅުއްވައިގެން ތިއްބެވުން ހަމަ ވަރަށް މުހިއްމުވާނެ. ދެން މިފަދަ ކޮންމެ ކަމެއްގަ ވެސް ހަމަ ދެން އެންމެ މުހިއްމު އެއްކަމަކަށް އަންނާނީ އެހީތެރިކަން ފޯރުކޮށްދިނުން. މިހާރު ހަމަ ތިބޭފުޅުންނަށް މި އެކި އެކި ޖަމިއްޔާ ޖަމާއަތްތަކަށް މި އަދިވެސް ހަމަ ތަފާތު އެކި ހަރަކާތްތައް ހަމަ ކުރިއަށް ގެންދާނެ. ހަމަ އެ ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ މައުލޫމާތު ހޯދާލާ އެހީތެރިކަން ފޯރުކޮށްދެވެން އޮތް މިންވަރަކުން އެހީތެރިކަން ފޯރުކޮށްދިނުން. ދެން އަޅުމެންނަށް ސޯޝަލް މީޑިއާއަށް މި ދެތިން ދުވަހަށް ބަލާލިއިރު ހަމަ އެންމެ އުފާވާ އެއްކަމަކީ ރާއްޖޭގެ ފަރާތުން މި ލިބޭ އެހީތެރިކަމުގެ ވާހަކަ ހަމަ ވަރަށް ބޮޑަށް އެކަން ބަލައިގަނެ ހަމަ މި ލަންކާގެ ރައްޔިތުން އެކަމަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރުވެރިވެފަ ވާތަން ހަމަ ސޯޝަލް މީޑިއާގައި މި އެ ފަރާތްތަކުގެ އިހުސާސްތައް ބަންޑުން ކުރަމުން ގޮއްސަ މި ހަމަ އެއީ ވަރަށް ބޮޑަށް ހަމަ އަޅުމެންނަސް ލިބިގެންދާ ހިތްހަމަޖެހުމެއް. ދެން ހަމަ މި މޫސުން ގޯސް ހަމަ އަދި ހަމަ މޫސުމުގެ މި ރަނގަޅުވާނެ ކަމަށް އަލިމަގެއް ނުއެއް ފެނޭ. ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މި ކަންކަމަށް ރައްކާތެރިވުން މީ އެންމެ ރަނގަޅު ގޮތަކީ. އަޅުމެން އަނެއްކާވެސް މި ވާހަކަ ދައްކާލާނީ ހަމަ މި މޯލްޑިވްސް މީޓިއޮރޮލޮޖިކަލް ސަރވިސަސްގެ މީޓިއޮރޮލޮޖިސްޓް ޝަހުދަށް. އައްސަލާމު ޢަލައިކުމް ޝަހުދް. ވަޢަލައިކުމް ސަލާމް. އާދެ، އަޅުމެންގެ އަޑު ސާފުކޮށް ލިބޭ ދެއްތޯ؟ ކިހިނެއްތޯ ޝަހުދް؟ ޝަހުދް ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ރަނގަޅު. އާދެ، ފުރަތަމަވެސް ހަމަ މި ކުރިއަށް އޮތް 24 ގަޑިއިރަށް ރާއްޖޭގެ މޫސުން ލަފާ ކުރާ ގޮތް ކިހިނެއްތޯ މި ލަފާ ކުރައްވަނީ، ކިހިނެއްތޯ ފެންނަނީ؟ ކުރިއަށް އޮތް 24 ގަޑިއިރަށް ބަލާއިރު އަދި ހަމަ މެދުރަށްތެރެއާ އުތުރުގެ އަތޮޅުތަކަށް ވިއްސާރަ ކުރާނެ، ހަމަ ބައެއް ރަށްތަކަށް ގުގުރުމާއެކު ބޯކޮށް ވާރޭ ވެހޭނެ ކަމަށް ލަފާ ކުރެވެނީ. ދެކުނުގެ އަތޮޅުތަކަށް ބަލާއިރު މޫސުން އެހާ ގޯހެއް ނޫން، ކޮންމެސް ވަރަކަށް ހަމަ ކެރީގެ އަސަރު ކުރުން އެހެން ނަމަވެސް އެކަށީގެންވޭ. ދެތިން ދުވަހަށް ކިހިނެއްތޯ މޫސުން ލަފާ ކުރައްވަނީ؟ ޝަހުދް. ކުރިއަށް އޮތް ދެތިން ދުވަހަށް ކިހިނެއްތޯ މޫސުން ލަފާ ކުރައްވަނީ؟ ކުރިއަށް އޮތް ދެތިން ދުވަހަށް ބަލާއިރު، މާދަމާއިން ފެށިގެން ހަމަ މާލެއާ އުތުރުގެ އަތޮޅުތަކަށް ވެސް ހަމަ ކޮންމެސް ވަރަކަށް މޫސުން ރަނގަޅުވެގެން ދާނެ. އެހެންނަމަވެސް ހަމަ އެއްކޮށް އަދި މޫސުން ރަނގަޅުވާނެ ކަމަކަށް ނުބެލެވޭ. ދޭތެރެ ދޭތެރެއިން ހަމަ ވާރޭ ވެހޭނެ ކަމަށް ލަފާ ކުރެވެނީ. އެހެންނަމަވެސް ބޯ ވިއްސާރައެއް ނެތް. ދެން ހަމަ ދެކުނުގެ އަތޮޅުތަކަށް ހަމަ މި 24 ގަޑިއެކޭ އެއްފަދައިން ހަމަ ކުރިއަށް މިއޮތް ހަމަ ތިން ވަރަކަށް ދުވަހަށް ވެސް މޫސުން ގޯހެއް ނޫން. ދެން ވައި މި އުޅެނީ، މިއަދު މި އުޅެނީ މެދުރަށްތެރެއާ ދެކުނުގެ އަތޮޅުތަކަށް 10 މޭލާ 20 މޭލާ ދެމެދު ބާރުމިނުގަ، އުތުރުގެ އަތޮޅުތަކަށް 5 މޭލާ 15 މޭލާ ދެމެދު ބާރުމިނުގަ. ދެން ވިލާގަނޑުގަ އެހެންނަމަވެސް ހަމަ ވައި ގަދަވެގެން ދާނެ ގާތްގަނޑަކަށް 35، 40 ވަރު. ދެން ކުރިއަށް މިއޮތް ދެތިން ދުވަހަށް ބަލާއިރު ހަމަ އަދި ވައި ވެސް ހަމަ ތަންކޮޅެއް މަޑުވެގެން ދާނެ ކަމަށް ބެލެވެނީ ހުރިހާ ސަރަހައްދެއްގަ ވެސް. ދެން އާއްމުގޮތެއްގަ ހަމަ މި ރާއްޖެ ސަރަހައްދަށް ބަލާލައިފި ކަމަށް ވާނަމަ، މި ކަނޑު، އަޅުމެން ހަމަ މި ދިވެހިން ކަނޑު ބޭނުން ކުރާވަރު ވަރަށް ގިނަވާނެ. ދަތުރު ކުރުމުގެ އެކަންޏެއް ނޫން، މަސްވެރިކަމުގަ ވެސް ހަމަ މިކަމުގެ ސަބަބުން މި ދެން ކުރިއަށް އޮތްތާނގަ ތި ފާހަގަ ކުރެއްވި ހަމަ މި މޫސުން ރަނގަޅު ވަމުންނޭ ދާނެ. އެހެންނަމަވެސް ހަމަ މިހާރަށް ބަލާލާއިރު މި ރާޅުގެ އުސްމިނާ ކަނޑު ދަތުރުފަތުރު ކުރުމަށް މި ކިހާ ސޭފް ބާއޭ އަޅުގަނޑު ހިތަށް މި އަރަނީ. މި ހަމަ މި 24 ގަޑިއިރަށް ބަލާއިރު އަދި ހަމަ ވިލާގަނޑުގަ ވައިގަދަވެ ހަމަ ކަނޑުތައް ގަދަކޮށް އުޅޭނެ. އެހެންވީމަ ހަމަ މެދުރަށްތެރެއާ އުތުރުގަ ހަމަ ކަނޑު ދަތުރު ކުރާ ފަރާތްތަކުން ސަމާލުވުމަށް ހަމަ ދަންނަވަން. ދެން މި ވަގުތު ވެސް ހަމަ ވައިޓް އެލާޓެއް މި ވަނީ ނެރެފަ. މި ޝަވިޔަނި އަތޮޅުން ފެށިގެން ވާވު އަތޮޅަށް ބޯކޮށް ވާރޭ ވެހި ވިލާގަނޑުގަ 40 މޭލަށް ވައިގަދަވެގެން ދާނެ ކަމަށް. ދެން ހަމަ އަދި މި ވަގުތަށް ބަލާއިރު ހަމަ ވިއްސާރަ ވިލާ ހަމަ އުފެދެމުން މި ދަނީ މި ސަރަހައްދުގަ. އެހެންވީމަ ހަމަ މި އެލާޓު ވެސް އަދި ހަމަ އެކްސްޓެންޑް ކުރެވިގެން ދާނެ އިތުރު 5 ގަޑިއިރު. ދެން އެހެންވީމަ ހަމަ ކަނޑު ދަތުރު ކުރައްވާ ފަރާތްތަކުން މޫސުމަށް ސަމާލުވުމަށް އަޅުގަނޑުމެން އިލްތިމާސް ކުރަން. ދެން މި މިހާރު ކުރިއަށް މިދަނީ ހުޅަނގު މޫސުން. ހުޅަނގު މޫސުން ކުރިއަށްދާނެ މި ދެން ނިމުމަކާ ގާތް މިވަނީ. މި ހުޅަނގު މޫސުމާ ބެހޭގޮތުން ދެން އަޅުމެންނަށް މި ކޮންމެސް ވަރެއްގެ މައުލޫމާތުކޮޅެއް ދެވިފާނެތޯ؟ ގާތްގަނޑަކަށް ކިހާ ދުވަހަކަށް ކުރިއަށްދާނެތޯ މި ހުޅަނގު މޫސުން؟ ހުޅަނގު މޫސުން ދެން މިހާރު ނިމުމަކަށް މި އަންނަނީ. ޑިސެމްބަރު މަސް މިހާރު މި ފެށިގެން ދަނީ. ދެން ޑިސެމްބަރު ފަހުކޮޅަކީ އާންމުކޮށް މި ދެ މޫސުން ބެދޭ ދުވަސްކޮޅު، ހުޅަނގު މޫސުމުން އިރުވައި މޫސުމަށް ބަދަލުވާ ދުވަސްކޮޅު. ހަމަ މި ދުވަސްކޮޅު ހަމަ ރާއްޖޭން ހަމަ ހުރިހާ އަހަރެއްގެ ވެސް ހަމަ ވިއްސާރަ ކުރާ ކަމަށް ހަމަ ލަފާ ކުރެވޭ. ހަމަ އެހެންވީމަ، މި ހަތަރު ވަރަކަށް ދުވަހަށް ބަލާއިރު ދެން ކުޑަކޮށް ވިއްސާރަ ރަނގަޅުވެގެން ދިޔަ ކަމުގަ ވިޔަސް ހަމަ އަދި ޑިސެމްބަރު ހަމަ މެދުތެރެއިން އަދި ފަހުކޮޅަށް ދާއިރު ހަމަ ރާއްޖެ ސަރަހައްދަށް ކޮންމެސް ވަރަކަށް ވިއްސާރަ ކުރާނެ ކަމަށް ބެލެވެނީ. އެހެންވީމަ އަނެއްހެން ކުރިއަށް މިއޮތް ދުވަސްކޮޅުގަ މި ކުރިއަށް މި ހަތަރު ދުވަހު ގައިމުވެސް ހަމަ މަޑުމަޑުން މޫސުން ރަނގަޅުވަމުން ދާނެ. އެހެންނަމަވެސް ހަމަ ތި ފާހަގަ ކުރެއްވިހެން މަހުގެ ފަހުކޮޅަށް ދާއިރަށް ދެ މޫސުން ބަދަލުވާއިރަށް އަނެއްކާވެސް ހަމަ ވިއްސާރަވުން އެކަށީގެން ވޭ. ހަމަ އާންމުކޮށް ވެސް ވާ ކަމެއް. އެހެންވީމަ އެކަމަށް ސަމާލު ވާން މިޖެހެނީ ދެއްތޯ؟ ޝަހުދު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާތީ މައުލޫމާތުކޮޅު ހިއްސާކޮށްލަދެއްވީތީ. އިތުރު ކަމަކަށް މި މޫސުމާ ބެހޭގޮތުން މި ސަމާލު ވުމަށް ކީކޭތޯ ދަންނަވާލާނީ އާންމު ރައްޔިތުންނަށް؟ އަޅުގަނޑުމެންގެ އިލްތިމާސަކީ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް މެޓް އޮފީހުން ނެރޭ ފޯކާސްޓް އަދި އެލާޓުތަކަށް ސަމާލުކަން ދިނުން. ހަމަ ހާއްސަކޮށް ދަތުރުކުރާ ފަރާތްތަކުން ހަމަ ދަތުރު ފެށުމުގެ ކުރިން މޫސުމާ ބެހޭ އެންމެ ފަހުގެ މައުލޫމާތު ހޯދައިގެން ދަތުރަށް ފެށުން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް ޝަހުދު ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާ މައުލޫމާތު ހިއްސާކޮށްލެއްވީމަ.